లండన్ లో గోదావరిలో సంక్రాంతి సంబరాలు వైభవంగా జరిగాయి. యూకే నలుమూలల నుంచి భారీ సంఖ్యలో తెలుగు కుటుంబాలు పాల్గొని స్వదేశీ సంస్కృతి సంప్రదాయాలను చాటారు. భోగి మంటలు, ముగ్గుల పోటీలు, హరిదాసుల కీర్తనలు, గొబ్బెమ్మల అలంకరణలు ప్రత్యేక ఆకర్షణగా నిలిచాయి. మహిళలు సంప్రదాయ చీరల్లో, పురుషులు పంచకట్టెతో హాజరై పండుగ వాతావరణాన్ని మరింత రమణీయంగా మార్చారు. చిన్నారుల నుండి పెద్దల వరకు నృత్యాలు, జానపద గీతాలు, డప్పు ప్రదర్శనలు విశేషంగా ఆకట్టుకున్నాయి. గోదావరి ప్రాంత జానపద నృత్యాలు, పాటలు లండన్ వేదికపై ప్రత్యేక గుర్తింపు పొందాయి. గోదావరి ప్రాంత సాంప్రదాయ వంటకాలు గుమగుమలాడాయి. పనస పొట్టు పలావ్, తోటకూర లివర్ ఫ్రై, వంకాయ పచ్చి, జీడిపప్పు కూర, దొండకాయ ఆవకాయ, గుమ్మడికాయ హల్వా, కోడికూర, చిల్లుగారె, చింతకాయ రొయ్యల కూర అరిటాకులలో కొసరి కొసరి వడ్డించారు. గోదావరి వెటకారాన్ని, యాసని, మమకారాన్ని గుర్తు చేస్తూ సాంస్కృతిక కార్యక్రమాలు అబ్బురపరిచాయి. యూకేలో సుమారు 1000 మంది ఉభయ గోదావరి జిల్లాల్లో ప్రజలే కాక వివిధ తెలుగు ప్రాంతాలకు చెందిన వారు సంక్రాంతి సంబరాల్లో పాల్గొని కార్యక్రమాన్ని విజయవంతం చేశారని నిర్వాహకులు తెలిపారు. పిల్లలు సాంస్కృతిక ప్రదర్శన ప్రేక్షకులను మంత్రముగ్ధులను చేసింది. తెలుగు ప్రజలతో పాటు బ్రిటిష్ ప్రజలు కూడా మన సంక్రాంతి పండుగ సంప్రదాయాలు, సంస్కృతి యొక్క ప్రాముఖ్యతపై ఆసక్తి చూపారు.